코골이가 심하면 그냥 피곤해서 그런가 보다 하고 넘기기 쉽습니다. 하지만 자는 동안 숨이 멈추는 수면무호흡일 수도 있습니다. 오늘은 코골이와 다른 위험, 신호를 쉽게 말씀드리겠습니다. 수면무호흡은 잠자는 동안 기도가 반복해서 막히는 문제입니다. 단순히 시끄럽게 코를 고는 것과 달리 숨이 멈췄다가 다시 거칠게 쉬는 모습이 나타날 수 있습니다. 나이가 들수록 이런 문제의 위험도 커질 수 있습니다. 이런 분들은 특히 주의가 필요합니다. 코를 심하게 골고 자고 일어나도 개운하지 않고 낮에도 자꾸 졸리고 가족이 자다가 숨이 멈춘다고 말해준다면 꼭 확인이 필요합니다. 수면무호흡을 그냥 두면 낮 피로만의 문제가 아닐 수 있습니다. CDC는 수면무호흡이 시간이 지나면 심장 건강에도 해로울 수 있다고 설명합니다. 그래서 오래된 코골이나 낮졸림은 꼭 가볍게 넘기지 않는 것이 좋습니다. 코골이는 흔하지만 숨이 멈추는 수면무호흡은 그냥 넘기면 안 됩니다. 특히 자도 피곤하고 낮에 졸리고 가족이 숨멈춤을 본 적이 있다면 확인이 필요합니다. 오늘 영상 부모님과 가족분들도 꼭 함께 보셨으면 좋겠습니다. 오늘도 이 영상이 도움되셨다면 구독, 좋아요 부탁드립니다. 밤에 숨쉬는 잠이 낮의 건강까지 지켜줍니다. 감사합니다.